จอยหัวเราะ งามคักงามแน่ เออ กดไลค์กดแชร์ให้มาดามเฮกกับเอ็นจอยเด้อ ฟังแต่เสียงหัว พี่ ล่าก็บ่ไปจักเทื่อ สวัสดีจ้าพ่อแม่พี่น้อง ยังนั่งงงในดงกระเทียมเหมือนเดิมนะจ๊ะ ยามใดก็อยู่ในดงป่ากระเทียม อยู่กับสามสาวที่สะเกิดคือเก่า เอาไปเอามาเป็นสามสาวที่สะเกิดแล้ว ไปพ่อแม่พี่น้อง ลุยลุยลุยจ้ะ เดี๋ยวสิพาไปหม่องใหม่อยู่ ว่ามันมีหลายหม่อง เดี๋ยวสิให้เบิ่งกันแบบทั่วถึงเนาะจ้ะเนาะ ดงกระเทียมมันกว้างมันใหญ่จ้ะ สิให้เบิ่งธรรมชาติ เกิดกระเทียมป่าธรรมชาติของเดนมาร์กเนาะจ้ะเนาะ ไปตัดกันเลยจ้ะพ่อแม่พี่น้องจ้ะ มีแต่ต้นงามๆ แบบกำลังกินเลยพ่อแม่พี่น้อง กำลังเป็นตาดองเนาะจ้ะเนาะ นี่จ้ะพ่อแม่พี่น้อง เบิ่งเบิ่งเบิ่ง โอ้ย คือเก่านั่นล่ะ สวยเลือกได้เหมือนเดิม เดี๋ยวลองเสิร์ฟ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 ตัวนี้ด้วย ไปตั้งงามค่ะ จ้ะ สวยสั่งได้ สวยสั่งเองวะติ ที่มาก็อ้ายนั่น พี่จอย จ้ะ จ้า ไปไปไป เดี๋ยวตามไป เดี๋ยวจะพาเข้าไปข้างใน ข้ามคลองให้ดีนะ ตกก็ไม่เอาขึ้นนะ บอกไว้ก่อนนะ ผู้ใดเพิ่น ไปสิ ไปสิ วะติ ตกน้ำตุ่ม บ่แม่นว่าพากันแย่งเอากะ บ่แม่นว่าพากันแย่งเอาลาวเด้อ ขึ้นมา ขึ้นมา วะติ ขึ้นมาเอง ขึ้นมาเอง วะติ พี่สุวรรณมา พี่สุวรรณมา เลิกไปแล้วกับไอ้สองคนนี้ เราตกก็ไม่เอาเราขึ้นนะ สิว่าละ พูดนะพี่น้อง โอ้ เพิ่นย่างหาต้นอวบๆ ติ โอ้ย มันหลาย ก็เว้าไปจั่งซั่นล่ะ โอ้ย เนี่ย อันดอกเพิ่นคือสิเก็บม่วนคักเนาะ ใหญ่เนาะ เฮ็ดคือฟ่อนกล้าบ่เอื้อย แล้วก็ไปกู้ คันเฮ็ดแนวนั้น เฮ็ดเป็นฟ่อนกล้าเด้ อันมัด อันฟ่อนเขานะแหม ฟ่อนเขาเกี่ยวเกี่ยวไว้ แล้วก็ไปอันนี้กู้ ไปมัด สมัยตะกี้ สมัยตะกี้บ่มีรถเกี่ยวเนาะ จ้ะ จ้ะ เฮ็ดเป็นฟ่อน เป็นฟ่อนไว้ บัดนี้ยามมื้อเช้าน่ะ หมอกมันลง เฮาก็ไปมัดไว้ แล้วก็ไปหาบ โอ้ย ขึ้นฮอดเด้ ขึ้นฮอดบ้าน ขออนุญาตเก็บไปร้องไปนะคะ เพราะว่ามุมนั้นน่ะสวยมาก แต่ว่ากลัวหล่น ย้านหล่นน้ำ ตก ย้านหล่น ตกตุ่มลงไปเฮ็ดจั่งใด บ่มีคนเอาคืนเด้ ขึ้นมาเอง ว่าติ คานขึ้นมา คานขึ้นมา ว่าติ โอ้ นั่น ส้นสอง โอ้ย ตาย ตาย พี่น้อง ขอโทษ ส้นกล้อง เดี๋ยวนะคะ เดี๋ยวนะคะ ดูสิคะ พี่น้องขา แล้วอยู่ไสล่ะ เพิ่นหาทางไปบ่ได้พี่น้อง รองเท้า กระโดดให้เราเบิ่งแหน่ กระโดดข้ามลองมึงดู ข้ามบ่ เดี๋ยวเพิ่น สุดยอดกันยังวะ โอ้ย วันนี้พามาเก็บกระเทียมอีกแล้ว สั่นไปสั่นมา สั่นขี้ฝุ่นเข้าปากตะของ ยิว หิว บ่ได้หิวเด้อพี่น้องเอ้ย โอ้ย กินดินแหละจ้ะ หิว จักว่าหิวอิหยัง ข้าวก็คือจังกินมาอยู่ เงิดหลาย เงิดตะของ นี่แหม คุณนะพี่น้อง เวลาเขาตัดแล้วเขาสั่นขึ้น เพีย เฮ้ย สุดยอดอีหลีเลย มันสุดยอดมาก โอ้ย ตั้งกล้องบ่ค่อยได้ปานใด อย่าไล่ตาเด้อจ้ะเด้อ งามอีหลีกันยังวะ เออ มื้อนี้อุตส่าห์พากันทาปากทาลิป บ่สู้เพิ่นดอกพี่น้อง ยอมให้กระเทียมมื้อนี้ กระเทียมมา เฮ้ย บ่สวย บ่สู้ข่อยดอกว่าติ โอ้ย ยอมเจ้าแล้วล่ะกระเทียมเอ้ย มื้อนี้ให้เจ้างามซะ ข่อยบ่สู้หมู่เจ้าดอก ข่อยยอมเจ้าแล้ว อ่อมก็แซ่บคักเด้อเอื้อยเอ้ย อ่อมสุดยอดเลยนี่ ไปซ้ำนี่เด้อพ่อแม่พี่น้องจ้า ขึ้นมา ขึ้นมา บ่ไปเอาขึ้นดอกค่ะ ใส่ล่ะ อุ้ย หม่องเก็บมีดีๆ บ่เก็บพุ้นน่ะ พุ้นน่ะ เพิ่นไปมุดป่าอยู่พุ้น นี่จ้ะพ่อแม่พี่น้อง เบิ่ง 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 พุ้นน่ะ อุ้ย งามคักหม่องนี้เนาะ งามสุดยอดเลยพุ้นน่ะ อุ้ย มันละสวยอีหลี ตัดกอใดก็ว่าแม่นนางงามมาโลดเนาะ เลิศค่ะ จัดเต็ม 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 งง เอื้อยก็งง น้องก็งงจ้ะ ไม่เป็นไร เราจกตากันอยู่สองคน บ่มีผู้ใดมางงในเฮาดอก มีเฮานี่ล่ะงงสองคน พี่สุวัสดิ์เราก็บ่ได้งงในเฮาดอก เราก็งง เรางงอยู่ เรางงในกระเทียม เออ แม่นแล้ววะ พุ้นนะพี่น้องเอ้ย เอาละ เอาละ อุ้ย สุดยอดจริงๆเลย ว้าย เอ้ย กล้องคว่ำจ้ะ ขอโทษขออภัยเด้อพี่น้อง หันไปอีกเทื่อหนึ่งกล้องคว่ำ เมื่อยตกแล้ว แล้วเมื่อย แล้วเมื่อย ขอโทษเด้อจ้ะพี่น้องจ้า เพราะว่าพี่น้องก็สิ อ้าว มาดาม คือปล่อยข่อยกลางถิ่ม คือปล่อยข่อยไว้กลางคันจังซี่ หัวซักหัวคว่ำ ขอโทษขออภัยจ้ะ ไม่ได้ตั้งใจนะจ๊ะ ตั้งใจจ้า แต่เจตนาบ่ติ ว้าย เว้าเล่นเด้อค่ะเด้อ เว้าเล่น คักก็บ่ได้ตั้งใจ มาดามปล่อยมุกเบ้อเริ่มเลยพอติ ไม่ได้เจตนา ไม่ได้เจ ตนาดำ คุณน่ะ เฮ้ย โหดโผแล้ว บักโม่บักแตงเนาะ เฮ้ย สุดยอดจริงๆเลย เอานั่นกลุ่มนั่นอีกจักหน่อยก่อน ก็อยากได้ ตัวนี้ก็อยากได้ อยากได้เบิด สิเอาตัวใดก็สิเมียน อยากได้เบิด ไปเอาสุกอ ข่อยค่ะ เพื่อนตุกไว้หลาย ข่อย พี่น้อง ไก่มันต้องเก็บบอกคักๆเด้อพ่อแม่พี่น้องเลย ไว้ มา มันบ่ได้มา มันบ่ได้มาดูๆนะจ๊ะ ค่ะเก็บเอาจ้ะ ลางเทื่อก็หิมะตก ลางเทื่อก็ฝนตก เลิกงาน โอ้ย พี่นะ โอ้ย อวบงามค่ะเอื้อยเอ้ย อวบงาม อวบอ่อน คุณนะ เอื้อยขน โอ้ย เดี๋ยวน้องไปขนเอาเองว่าสิพา เอาของไว้นี่ก็ได้ เฮาก็ค่อยย่างกลับมา โอเคบ่ โอเคค่ะ จ้ะ ป๊าด ไปเอามุมใดอีกก่อน ข่อยก็เลือกอยู่นี่ล่ะ ย้อนจะย่างรอเจ้าเลือกหั่นล่ะ เจ้าก็เลย เฮ้ย มันก็สวยก็งง ผู้ใดเพิ่น เดี๋ยวมันสิย่างนำก้นน้อง โอ้ย บ่เอาดอก ก็เลยว่าสิเนี่ย สวยก็งง น้องสวยก็งง ผู้ใดเพิ่น เอ้ย ให้ลาวย่างแหน่เถาะ ให้ลาวย่างเลาะ ลาวมักเลาะ นี่เห็นบ่ ปีนั้นเฮาเก็บแต่หม่องหั้น ปีนี้ลาวเลาะหลาย จนลาวมาพ้อดงกระเทียม อิ้ว ย้อนลาวเลาะนั่นล่ะ ลาวเป็นคนมักเลาะ พ่อแม่พี่น้องว่า เดินน่ะรอแฟนมั่ง ว่าซั่น ลืมไปพี่จอย มากับแฟน มากับโอลิเวอร์ แล้วก็ย่างแก๊บแก๊บแก๊บ แฟนคลับก็เลยว่า โอ้ย ก็เดินรอแฟนหน่อย ว่าซั่น อุ้ย ลืมไป ลืมโต ลืมรอแฟน เอาผัวเมียนำละ คนเคยย่างอะแม่พี่จอย เฮาเคยย่างเร็วๆ เนาะ บัดนี้ก็หมู่เฮาย่างตามภาษาเฮาก็ย่าง ย่างไปเนาะ บัดเพิ่นก็ขาหลายๆ เพิ่นนั่น อย่าให้บาปเด้อพี่น้องเอ้ย ลาวขาหลายอีหลีเด้อจ้ะ แฟนแพท เพิ่นก็ย่างงับงับงับของเพิ่น ย่างซ่าๆ ซะล่ะ มาดามก็ย่างจุ๊บจุ๊บจุ๊บ มาดาม ลาวขาหลาย เอ้า ลาวขาหลายอีหลีเด้อล่ะ อ้ายขาหลายข่อย แต่รักเธอสุดหัวใจนะจ๊ะ ผู้ใดเพิ่น ฮักอ้ายหลาย แต่ยอมตายแทนอ้ายไม่ได้นะจ๊ะ ผู้ใด บ่ได้ ข่อยฮักเจ้าอยู่ แต่ข่อยบ่ได้มาว่าข่อยสิตายแทนเจ้าได้ มันบ่แม่นเด้อ มาเลยจ้า อยู่ในกระเป๋าเสื้อเลยค่ะ อยู่ในกระเป๋าเสื้อนั่นแหละเอื้อย ในถุงนั่นแหละ กระเป๋าเสื้อสีดำนั่นแหละ จกเอา แล้วพายตุงนังตุงนังจะอีหยังแน่ๆ ของลาวดอก ข้อยก็บ่ฮู้คือกัน โอ้ย นั่น เอาอีกแล้ว กล้อง ตรงไหนคะ มันไม่ใกล้หรอก นู่นน่ะ ทางเดินอยู่นู่น มันไม่มีใครเข้ามาหรอก เขาเก่ง เขาเก่ง เธอคิดผิดแล้ววะติ เธอไม่สู้ฉันหรอกวะติ เธอไม่ไวเท่าฉันหรอก บอกหยอกกัน มีแต่คนเก่งๆ ได้ก็ได้สามถุงนำหน้า ไม่ใช่สองถุงก็เจอ ถุงมือนั่นนะ เปิดเอาอยู่หั่นละ โอ้ย พี่น้อง เบิ่ง เบิ่งก่อน แต่งามๆ มาเลย เดี๋ยวตัดหม่องนี้จักหน่อยแล้วเดี๋ยวสิพาไปป่าใหม่เด้อจ้ะเด้อ พี่น้องจ๋า จะพาไปป่าใหม่นะคะ เห็นบ่ พูด น่ะ เพิ่นกำลังขึ้นใหม่ๆ เห็นบ่พี่น้อง พู้นน่ะ พู้นน่ะ เต็มอยู่พู้นน่ะ ซาบลาบอยู่ หมู่เจ้าเห็นบ่ งามขนาดเลย โอ้ย เอากอนี่ก่อน คืองามแท้ ถ้าเบิ่งกอนี่เด้อจ้ะเด้อ ถ้าเบิ่งกอนี่ เดี๋ยวมาดามสิตัดให้เบิ่ง ถุงมืออยู่ในเสื้อนั่นล่ะเอื้อย ในถุงเสื้อนั่น ซิปถุงเสื้อสีดำนั่น ถุงเสื้อจ้ะ เสื้อสีดำนั่นแหละ เออ เอา อยู่ในถุงเสื้อ จกไปโลด จกฮอดก้นบึ้งเจ้าก็บ่เห็นหยังดอก มันบ่มีหยังเลย มันบ่มีเงินคำกำแก้วให้เจ้า เพชรก็บ่มีจ้ะ เพชรก็บ่มีจักเม็ดเลย เอาทองไปขายก่อนค่ะนะ ทองแพงเดี๋ยวเอาไปขาย เดี๋ยวทองถูกเราค่อยซื้อเอา ขายเอากำไรเนาะพี่น้อง เอา เงินมันค่าน้ำมันตามค่าน้ำมันไง คุณนะพี่น้อง เห็นบ่ เดี๋ยวพาตัดอีกจักหน่อย หาหม่องใดที่มันงามๆ มันก็งามเบิดนั่นล่ะ แต่สวยทรงสิเลือกนะจักหน่อย บ่ต้องละสวยแหละครับ สวยเลือกคัก สวยย่างอ้อมป่าอ้อมดงอยู่ เขาละตัดกันจำ สวยละย่าง จักว่าย่างหาหยัง ได้บ่คะถุงมือน่ะ ได้บ่ถุงมือ พี่สุวรรณ มาเอาอะไรนี่ มีอะไรจะให้ พุ้นน่ะดอกพี่น้อง ไม่ต้องดีใจ เก็บได้กระดาษพี่สุวรรณเนี่ย เอา เก็บได้กระดาษเจ้า เอาของพี่นั่นแหละ ก็ใช่ แพทเห็นอยู่ แพทก็เลยเก็บไว้ให้ คิดว่าให้เพชรให้ทอง โอ้ย พุ้นน่ะพี่น้องเบิ่งดอก อยากให้อยู่เหมือนกันแหละ ตัวเองก็มีอยู่ แต่ว่าไม่ถึงขั้น จะว่าไม่มีมันก็ไม่ได้ เขาห้ามว่าไม่มี เราต้องว่าเรามี มีแต่มีไม่เยอะ มีพอใช้ มีพอประดับ จะว่าไม่มีมันก็ไม่ใช่เนาะ เขาห้ามพูดว่าไม่ให้มี ไม่มี ใช่ ไม่มี พี่มีคนเดียวเลย จ้ะ มีอยู่ แต่มีไม่เยอะเท่าคนอื่นแค่นั้นแหละ มีจ้ะ เขาห้ามบอกว่าไม่มี เขาต้องมี มีอยู่ในอากาศเลย จ้ะ เว้าทั่วทีปเข้าป่าเข้าดงค่ะพี่น้องเอ้ย อย่าสิว่า ไปเดินมาได้ตั้ง 5,000 บ่แม่นว่าเว้าเข้าป่าเข้าดง เข้าจริงๆ ว่าติ เข้าดงอีหลี บ่แม่นดงหรอก มันอยู่ติดทะเลนี่ มันมีบ้านอยู่ตรงนี้ มันดงทะเลนี่ ก็ดงกับดงกระเทียม จะให้เรียกทะเลกระเทียมหรือไงล่ะ เอ้า ไม่ใช่ เอ้า พูดผิดแล้ว ก็มันอยู่ติดทะเลเนาะ จ้ะ เรียก แม่น ดงทะเลกระเทียมไง ไหนดูซิ ไปเอามาสวยไหม แค่นี้แหละ อู้ย จะแม่นเราเฮ็ดดีพี่น้อง เบิ่ง สิให้เบิ่งเด้อจ้ะเด้อ เอาเขาลอกสวยกว่าพี่อีก พี่ตัดยาว พี่ตัดถึงลึกเนี่ยนะ ถึงที่พี่ลอก นี่ เอา สวยมากเลย ไม่ได้ลอก เอาพอดีพอดีนั่นแหละ จ้ะ อ่ะ ยายจอยก็ไปนั่งกับที่เก่าเนี่ยนะ เขาชอบตรงนั้น เอาตัดเข้าไปโลด ก้อนหินนั่น ฝานคม โอ้ อัน เอาไป เอาไปเอามา เพิ่นสิมาขัวเอากระตาแพทย์พี่จอย เพิ่นเห็นแพทย์ถือ เพิ่นนึกว่าแพทย์สิถือมาให้เพิ่นติ เพิ่นนึกว่าข่อยสิใจดีขนาดนั้น เสียใจด้วยนะคะ เพราะว่าอะไร มือหนึ่งถือกล้อง ได้ปะ ยิ้ว จกตากันอยู่สามคน เป็นตาอยากหัวค่ะพี่น้องเอ้ย แล้วมั่วดีคัก เอ้า เพิ่นว่า เอ้า เพิ่นว่า โอ้ย มีแก่ก็หลงลืมพี่สุวรรณ มันงามค่ะพี่น้อง เบิ่งเบิ่ง สุดยอดไปเลย ไม่ยังล่ะ ก็ไว้เมื่อกี้นั่นละ ลังเลทำไมใส่ให้เต็มพิกัด น้องก็ลองได้ซ้ำนั่นล่ะ ให้เต็มพิกัด เชย อย่ามัวรีรอ อะไรต่อจ้าพี่สุวรรณ ต่อสิ เอา โอ้ย อย่า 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 พี่สุวรรณ บ่ได้ประโยชน์หยังเลย ตัวนี้พามานำนี่ ก็ที่เอามาด้วยจะให้ต่อกันสักหน่อย มันก็ต้องมีมั่งแหละ ก็ต้องช่วยกันมั่งแหละ โอ้ย ก็สิตั้งใจเก็บแต่กระเทียมนั่นบ่ ก็ร้องเพลงซอย คราวหน้าเตรียมเนื้อร้องมาด้วย น้อยแน่นอนละพี่จอย โอ้ย เราคือคัก แน่นอน แน่นอนว่าซั่นพี่จอย เฮ้ย แล้วก็ใส่ย่อยซะเมื่อไหร่ล่ะ แน่นอนล่ะวะ ออกลายให้ดูหน่อย ถ้าเต้นนี่ก็ยอมแพ้แล้ว พี่เต้นไม่เป็นนะ ลูกสาวแข่งพี่ปะล่ะ เพิ่นว่า เออ พูดจริง พูดเว้าอีกก็ถูกอีกเนาะ ลูกสาวใครก็ลูดเป็น แพทก็ลูดเป็นเหมือนกัน ก็ลูดลูดไปงั้นแหละ ทำไม่เป็น ม่วนคักพี่น้องเอ้ย แพทบอกพี่จอยชอบพี่สุวรรณเต้นมาก แกเต้นน่ารักดี โอ้ย เอากลุ่มนี่แล้วก็สิพอแล้วล่ะพี่น้องจ๋า เอากลุ่มนี่จักหน่อยเนาะ เดี๋ยวสิพาไปป่าใหม่เด้อเอื้อยเด้อ เอาอีหลีบ่ ข่อยเว้าจั่งซั้นอีหลีบ่เอื้อย ขอโทษจ้า น้องลืมผู้ใดเพิ่น ก็ว่าสิเว้าตลกกลบเกลื่อน ไปแนวใหม่ไปเรื่อย แสดงว่าเอื้อยรอน้องใช่ไหมเนี่ย เอา โอเค น้องเก็บกระเทียมสิเคิ่งกระต่า สิเคิ่งกระต่าแล้วบ่พาไปจักเทื่อบ่ติ พี่สุวรรณจะว่าลาวนั่งหาวแล้ว มันก็งามมาเหลือเนาะ วนกลับไปกลับมาก็ได้มาเก็บอีกคือเก่า เอ้ย พุ้นน่ะ พุ้นน่ะ เบิ่งติล่ะ สุดยอดอีหลี เก็บไปหายไป เดี๋ยวเบิ่งติล่ะ เอาจักหน่อย เอาให้มันแปนเป็นหม่องๆไปเลยเอื้อยเอ้ย จัดเต็มไปเลย จัดเต็ม ให้เขาฮู้ไปเลยว่านี่ล่ะ คนมาเก็บกระเทียม โอ้ย จ้ะ แม่น ให้เขาซาเป็นสาวซาไปเลย อยากเป็นสาวซาจังเลย เกิดมาไม่ได้เป็นสาวซาว่าติ สาวซาก็คือว่า สาวลือ มีสิ่งให้เขาลืออ่ะ เออ มีแนวให้เขาลือกันน่ะ ลือในทางที่ดีมีอยู่สองแบบนะ พุ้นน่ะ ลือในทางที่ดีกับไม่ดี สาวซา นั่นน่ะ กระเทียมมันตายบ่ กระเทียม ไห้กระเทียม เก็บบ่ชนะกระเทียม ไห้แล้วจ้ะ ไห้ เก็บไปเก็บมาฮ้องไห้เลย ไห้ ไห้นี่บ่ได้ไห้หยังเด้อ ข่อยเอาบ่ชนะ ไห้เหลือใจมันหลายโพด ไม่สงสารแหละ ถ้าจะว่าสงสารก็ว่าไม่ได้ เพราะว่าสงสารแล้ว เราต้องกินเขาอะ พุ้นเด้เพิ่น พูดเหมือนดูดีวะติ อากาศมันเย็นก็เลยไห้ โอ๊ย บ่มีผู้ใดตีข่อยดอก เออ เป็นคนแพ้หอมแพ้กระเทียม แพ้แต่กินมัน โอ๊ย แต่กินแซ่บขนาดเลย แพ้แต่กินนะ ถ้าไม่ยอมแพ้ ว้าย ไม่ยอมแพ้ ทำมาแล้วมันไม่เหม็นนะดิ อร่อย สองพี่น้อง ไป เดี๋ยวเอากอนั่น กอสุดท้าย พุ้นน่ะ เดี๋ยวเอากอนี่แล้วก็ไปเอากอนั่น พี่จอยว่าเอากอนี่แล้วก็เอากอนั่น แต่ไปง่ายบ่ ไปแล้วนี่ ไป พ่อแม่พี่น้อง คลิปนี้ก็สิฝากไว้ส่ำนี้เด้อ ยิ่งตัดยิ่งมัน สิพาออกจากดงนี่ก่อน สิไปดงใหม่ เพราะว่าดงเยอะซะเหลือเกิน ดงกระเทียม เอ้า เขายังไม่ถึงเวลาเกิด ไม่ ก็คือเกาะต้นนั้นน่ะ เขายังไม่เกิด เพิ่นยังบ่ฮอดเวลา เพิ่นยังบ่แก่พอ เอากอนี่แล้วก็สิพาไป อยู่ดีมีแฮงเด้อพี่น้องเด้อ ปลอดภัยจากโควิด รักษาสุขภาพกันเด้อพ่อแม่พี่น้องจ้า นี่จ้ะ เอากอนี่ก่อนเนาะ กอนี่สุดงาม พี่จอยหัวหล่อ งามคักงามแน่ เออ กดไลค์กดแชร์ให้มาดามเฮกกับเอ็นจอยเด้อ ฟังแต่เสียงหัว พี่ ล่าก็บ่ไปจักเทื่อ ไปล่ะ ไปอีหลีจ้ะ รักนะจุ๊บจุ๊บ สวัสดีจ้ะ กดไลค์กดแชร์ไปรัวๆ ให้เอ็นจอยไลฟ์สไตล์เดนมาร์กกับมาดามเห็ดมัชรูม ไป ติ๊งติ๊งติ๊งบายบายนะคะเด้อ รักนะจุ๊บจุ๊บจ้า หุย เว้าจนเมาน้ำลายตะของ หุย ไปเอ้ย ไป ไป จ้ะ